สวัสดีค่ะ ยินดีต้อนรับท่านผู้ชมทุกท่าน เข้าสู่ช่องทองมีสามดาวค่ะ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชม มาหาเซียนติ๊กกับท่านผู้ชม ทองมีสามดาวได้ยินข่าวว่างวดก่อน เซียนติ๊กเพิ่นให้เลขเข้ากับท่านผู้ชม ให้เลขเข้าเนาะค่ะเนาะ 905 กับท่านผู้ชม ซึ่งตรงกับเลขท้ายท่านผู้ชม งวดนี้เซียนติ๊กสิให้เลขดีหรือเด็ดตัวใด ก็รอไปเบิ่งพร้อมกันเนาะค่ะเนาะ ฝากติดตาม กดไลค์ กดแชร์ และกดกระดิ่ง ให้ทองมีสามดาวด้วยนะคะ ก็ไปเบิ่งคลิปของเซียนติ๊กพร้อมๆ กันเลยค่ะ สวัสดีค่ะ เซียนติ๊ก สวัสดีค่ะ สวัสดีค่ะ นะ ตัวที่ ตัวเน้น เซียนติ๊กกำลังเขียนตัวเลข เดี๋ยว ค่ะท่านผู้ชม อันนี้ตัวเด่น จับตัวเด่น แต่ว่าติ๊กหัง มันบ่เข้าอย่าว่าติ๊กเด้อพี่น้อง เลขบ่เข้าก็มาซอยซื้อเสื้อผ้าเซียนติ๊กให้เด้อครับพี่น้อง แต่ว่าเพิ่นก็บ่พลาดดอกครับผม งวดที่ผ่านมาก็เต็มๆ อยู่ครับ ติ๊กเข้าสองงวดแล้วนะ สองงวดต่อกัน เกือบแม่นได้เข้าโรงพยาบาลครับงวดที่ผ่านมา เกือบแม่นสะวอยค่ะ แม่นได้ใส่หนี้พี่น้องเอ้ย จนสิเป็นลมเนาะ จนสิเป็นลม ใส่หลายบ่ค่ะ ไม่ใช่ ใส่หนี้จนเบิด คำว่าใส่หนี้จนเบิด คือแบบว่าไปติดหนี้ก็จอกกระแจกแหม ก็บ่ได้หลายดอก ก็ได้อยู่ 20,000 กว่าๆ นี่แหละค่ะ ค่ะ ได้ 20,000 กว่าๆ แล้วมันดีใจสิถืกสามตัวเปอร์เซ็นต์ ตาราง ดูสูตรก่อนนะ อ่ะ ตารางสูตรก่อนเนาะ ค่ะท่านผู้ชม อันนี้คือตารางสูตรเด้อ วันนี้นะคะเซียนติ๊ก ตารางสูตรครับท่านผู้ชม ตารางสูตร สูตรนะคะ ตารางสูตรของเซียนติ๊กกับท่านผู้ชม เบิ่งสูตร ตาราง เห็นบ่เนาะนะครับ อ่ะ ครับผม เห็นอยู่ครับ เห็นอยู่ครับ มีอยู่หกช่องนะครับ ครับ เพิ่นสิได้ 6 ได้ 7 ได้ 0 ได้ 1 ได้ 4 ได้ 5 นะครับ ครับผม แต่บัดที่นี่ ตัวเด่นเนี่ยครับ ตัวเด่นของเซียนติ๊กนี่สิบ่มักมาในช่องนี้ ครับ ตัวเด่นสิเด่นต่างหากนะครับ โอ้ เด่นต่างหากคือเด่น 3 เด่น 3 เนาะครับเนาะ เด่น 3 รอง 5 รอง 5 ครับ ครับ ผู้จับเพิ่นจับออกมานี่ พี่น้องก็สิตาลายอยู่นะครับ อันนี้เป็นสูตรนะครับ เฮาต้อง โอ้ ครับ จับตามสูตรซะก่อนนะครับ ครับผม จับตามสูตรซะก่อน บัดที่นี่เพิ่นจะค่อยสิมาคัดตัวที่เพิ่นเน้น ตัวที่เพิ่นมักนะครับ โอ้ ตามสูตรของเพิ่นนี่เพิ่นสิมี 67 61 65 ครับ 07 01 05 45 41 74 แล้วก็มี 34 37 36 ครับ นะครับ อันนี้เป็นเต็มสูตรของเพิ่นนะครับ โอ้ เป็นสูตร ที่เป็นเต็มสูตรของเพิ่นนะครับ ครับ แล้วบัดที่นี่นะครับ บัดที่นี่เพิ่นก็สิยกตัวที่มันเด่นออกมานะครับ คู่ที่เด่น ครับ คู่ที่น่าลงทุนนะครับ จับ ตัวใดแน่ จับออกมาจากในชุดตัวนั้นแล้วเนาะครับ ครับผม คือคัดออกจากชุดตัวนี้ เด่น 3 รอง ครับ ครับ 5 ครับ คัดออกจากตัวนี้ คัดออกจาก คัดออก ครับ ตารางนี้ คัดออกจากตาราง ครับ นะครับ ค่ะท่านผู้ชมก็ต้องพิจารณาเบิ่งนะคะ อันนี้เป็นตาราง อันนั้น จับให้แต่ตัวเด่น คัดออกไปแล้วนะครับ เป็นชุดเน้นๆ นะคะท่านผู้ชม นี่คือเน้นๆ ทั้งหมดหกคู่ โอ้ หกคู่เนาะครับเนาะ ครับ คู่ เด่น 3 รอง 5 เด่น 3 รอง 5 เนาะครับเนาะ 3 รอง 5 นะคะ จับคู่เด่นนะคะ ได้เก้าคู่ เอ้ย ไม่ใช่ หกคู่ ได้หกคู่นะครับ ได้หกคู่พี่น้อง หกคู่แล้วก็สามหาง ก็จะมีสามตัว สามหางด้วย ครับ ให้พ่อเฮงไล่มาให้ฟังกันครับ คือเพิ่นจับออกมานี่นะครับ เด่น 3 รอง 5 นะครับ ครับ 61 นะครับ ครับ 65 ครับ 05 05 แล้วก็มี 45 41 41 แล้วก็มี 34 ครับผม ครับผม แล้วก็มีสามตัวอีกสามชุดนะครับ ครับผม ก็มี 640 64 537 ครับ แล้วก็ 715 715 ถ้าพี่น้องสังเกตเบิ่งว่าเลขสามตัวกับสองตัวมันคือบ่ไปนำกัน ครับ แสดงว่าสามตัวสิเป็นเลขบนเนาะ โอ้ ครับ เลขสองตัวสิเป็นเลขล่าง โดยเพิ่นให้เน้น 3 ถ้าพี่น้องสังเกตเบิ่ง 3 สิมีแต่แค่ 34 ครับ ชุดเดียวนะครับ โอ้ เด่น 3 เนาะ เด่น 3 จะมี 34 อยู่ชุดเดียว ส่วนรอง 5 ก็จะมี 45 65 แล้วก็ 05 ครับ นะครับ แสดงว่าคู่นี้บ่ปานใดนะครับ อีกสองคู่นี่บ่ปานใด ครับ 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 แม่น นะครับ เพราะว่าไงก็เป็นคู่กัน เด่นสาม โอ้ ครับ นะครับ อันคือสูตรของเพิ่นเนาะครับเนาะ เด่นสามกับ 34 มาแบบนี้นะครับ ท่านผู้ชม เด่นสาม พี่น้องเบิ่งให้เข้าใจ พี่น้องก็สิเบิ่งง่ายนะครับ สูตรแนวทางของเซียนติ๊กนะครับ อันนี้พี่น้องก็ไปพิจารณาลองเบิ่ง ครับ อาจจะเป็นโชคลาภก็บ่เป็นโชคลาภก็ นี่ก็คือว่านั่นน่ะนะครับ เพราะว่าก็แนวทางก็คือแนวทาง บ่มีผู้ใดฮู้ว่ามันสิออกตัวใด บ่มีไผฮู้ว่ามันสิมาตัวใด ครับ อันนี้ทางช่องของเราก็เป็นแค่เพียงสื่อนำเสนอ โอ้ ให้ท่านใช้วิจารณญาณในการรับชมด้วยนะครับ วันนี้เราก็มากันหลายช่อง ครับผม นะครับ พ่อเฮงอาจสิเว้ายาวจักหน่อย ให้พี่น้องช่องอื่นเพิ่นสอบถามเจ้าของสูตรเพิ่นนำนะครับ ครับผม พ่อเทือง ถามเลยครับ เข้ามาจักงวดแล้วค่ะ อันน้อง ให้เจ๊ตังถามนะครับเนาะ ที่เข้า ที่เข้ามาตั้งแต่ปีใหม่ เพราะว่าแอดเจ๊ตังบ่ได้มาหาอันโดนแล้วเนาะ ก็เลยอยาก โอ้ย บ่แม่นแปะปีแล้วบ่ ทวนนิดนึงว่าตัวเลขสถิติเป็นจังใดเนาะ ความแม่นยำเข้ามาจักงวดแล้ว ตั้งแต่ปีใหม่มานะ ค่ะ ตั้งแต่ปีใหม่มานี่ ก็เข้ามาสองงวดละ สองงวด ค่ะ สองงวด สามงวดละ ค่ะ จ้ะ เข้ามาสองงวด สามงวด งวดที่แล้วของติ๊กให้ งวดที่แล้วนั่น ติ๊กให้เด่น 6 รอง 0 เด่น 6 รอง 0 บ่คะ จ้ะ เด่น 6 รอง 0 แล้วทีนี้น่ะ เลขน่ะ หนูเข้าสามตัวท้าย แต่ว่าตัวเลขที่ติ๊กวงกลมที่ติ๊กเน้นน่ะ ติ๊กแบบ ติ๊กบ่ได้วงกลม 80 แต่ว่าติ๊กให้ก็ 80 อือฮึ ติ๊กเขาให้ มันมี 80 ค่ะ นี่มันเป็น 580 เดี๋ยวติ๊กเอาให้ดูเด้อ ค่ะ เนี่ยเป็น 580 แต่ว่าคือสามหางของติ๊กเนี่ย คือสามหางของติ๊กเนี่ย ติ๊กจะให้ทุกคนเลยเด้ คือให้จับเอาเลยสามหางเนี่ย สามหางตัวเนี้ยมันจะเข้าเลขท้ายสามตัว ทุกคนก็ได้ แม่ 509 ทุกคน แฟนคลับที่ส่งให้ในไลน์น่ะ ค่ะ เขาเจ้าก็พากันได้ ลงเฟซลงไลน์เนาะค่ะเนาะ แม่นค่ะ ลงเฟซลงไลน์ ค่ะ จ้ะ ติ๊กบ่ค่อยได้เฮ็ดยูทูบ บ่มีเวลา ติ๊กบ่มีเวลา ติ๊กจักย้านหยัง ค่ะ อยากขายของบ่ค่ะ แม่นค่ะ อยากขายของ จักว่าขายอีหยังแหน่ เป็นขายหยัง พี่น้อง ติ๊กขายของอันนี้ อาหารเสริมบ่ค่ะ แม่นค่ะ เนี่ยกำลัง ตอนนี้กำลังลง เพราะว่าติ๊กพัก เสียงรบกวนหน่อยเด้อค่ะท่านผู้ชม เพราะว่าติ๊กพักไป 3 เดือน 3 เดือนแล้วทีนี้น้ำหนักมันก็ขึ้น เพราะว่าเราไปฉีดวัคซีนมา ก็เข้าใจกันนะทุกคน บางทีก็กินข้าวแซ่บแซ่บ กินข้าวแซ่บบ่อยากออก มันก็เลยไข่ขึ้น เดี๋ยวจังใดท่านผู้ชมจังทักทายตามเบอร์ที่ติ๊กให้ก็แล้วกัน ส่วนเรื่องอาหารเสริมความสวยความงาม จังว่ากันอีกเทื่อ เดี๋ยวโชว์อีกนิด อันนี้งวดที่แล้วนะ จะมีเบอร์โทร งวดที่แล้ว อ๋อ อันนี้ให้ดูงวดที่แล้วก่อนนิดนึงนะคะท่านผู้ชม งวดที่แล้วนี่ก็คือตัวเลขก็จะเข้าอะไรนะ 509 509 เลขหน้าเนาะ ใช่ 509 เลขหน้า อ๋อ เลขหน้า เลขหลัง เลขหลัง เลขท้าย เลขท้าย เลขท้ายสามตัวเนาะค่ะเนาะ ใช่ เลขท้ายสามตัว แต่ว่าที่บอกเขาอีกอย่างก็ 80 80 ใช่ไหม 80 ค่ะ มันก็จะมาแบบนี้ อ๋อ แต่ว่าเลขตารางเข้าเนาะ ใช่ แล้วก็ อันนี้ติ๊กก็ซื้อ ติ๊กซื้อนะ อือฮึ ติ๊กซื้อนะนี่ 580 นี่ติ๊กก็ซื้อ แต่ว่าก็คือว่านั่นล่ะ เลขมันอะไรนะ เขาเรียกว่าอะไรนะ เลขมัน คันแม่นเป็น 308 มันก็บ่ได้เนาะ ลอตเตอรี่เนาะ ค่ะ มันก็ไม่ได้ ใช่ มันไม่ใช่เลขสองตัว แม่น แต่ว่าถ้าใครที่ชอบเลขวิ่ง หรือว่าไอ้ สมมุติว่าเฮาไปซื้อลอตเตอรี่นี่ เฮารูดเลย 0 01 02 03 นี่คือได้เลย ถ้าวิ่งรูดนี่บ่พลาด ใช่ แม่นบ่ค่ะ ไม่พลาด โอเคนะคะ เดี๋ยวท่านผู้ชมมาเบิ่ง ใช่ อันนี้ ล่าสุด งวดวันที่ 17 วันที่ 17 นี่ กุมภาพันธ์ พ.ศ. วันที่ 17 เนาะ 2565 วันที่ 17 นี่ ติ๊กชอบที่สุด มักที่สุดคือ 34 34 ชอบที่สุด 34 34 34 แนวทางบนหรือล่าง 34 เนาะ ท่านผู้ชมนะคะ เซียนติ๊กเพิ่นว่า คันสิซื้อ มันจะมี เพิ่นสิซื้อ มันจะมีแค่สามคู่นะ ที่ติ๊กจะซื้อนะ ถ้าจะซื้อ ถ้าจะลงทุน ถ้าจะลงทุน ถ้าจะลงทุนกับลอตเตอรี่งวดนี้นะ ค่ะ ถ้าจะลงทุน นี่นะคะ ท่านผู้ชม แต่ว่าสามหางนี้ สามหางนี้ติ๊กก็จะไปตลอดค่ะ สามหางนี้ สามหางนี้จะไปตลอด แต่ว่าถ้าจะลงทุนคือมี ที่เป็นคู่ ใช่ค่ะ ที่เป็นคู่ก็จะมี เด้อพี่น้องเด้อ บัดนี้หลังจากที่หกคู่แล้ว เพิ่นก็มาคัดออกอีกให้เหลือสามคู่นะครับ โอ้ ครับ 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 คัดอีกสามคู่นี่ก็สิได้ 65 41 แล้วก็ 34 นะครับ โอ้ เหลืออยู่แค่ ครับ สามคู่นะครับ เหลือสามคู่เท่านั้นเนาะครับเนาะ ครับ โอ้ย เด็ดคักครับ เป็นแนวทางของเซียนติ๊กนะครับ สูตรคำนวณ เซียนติ๊กเนาะครับเนาะ จากเลขหลายๆตัว ท่านผู้ชมอาจสิว่า โอ้ย คือหลายตัวแท้ ครับ แต่บ่แม่นเด้อครับ ท่านผู้ชม บ่แม่นเนาะ คันพี่น้องเบิ่งจบก็สิฮู้ว่าเอาไปเอามา เอาไปเอามาสิเหลือคู่เดียวนะครับ ครับผม ให้เด็ดๆเลยแม่นบ่พ่อเฮง เอาไปเอามาเพิ่นสิเหลือคู่เดียวนะครับ บ่ครับ หลังจากที่สามคู่แล้ว โอ้ ครับ ครับ ที่เด็ดแฮงครับ เซียน เหลือสามนะคะ สมชื่อเซียนอยู่นะครับเนาะ จากหกเหลือสามครับ จากสามก็สิเหลือหนึ่งแล้วบัดทีนี้ แต่ว่าหวยสิออกตัวใดก็บ่รู้นะครับ ครับ แต่ว่าเพิ่นมีความมั่นใจ เพิ่นถอดออกมาให้แล้ว ครับ เพิ่นก็สิถอดเด็ดๆอีกจักคู่หนึ่ง โดนใจพี่โดนใจน้อง ครับ ครับ เนาะพี่น้องนะคะ สำหรับตัวเลข ถูกใจส่ำใดก็พี่น้องใช้วิจารณญาณในการรับชมนะครับ เด้อ คุณพ่อครับ เหลือสาม ย้ำอีกนะครับ พ่อเฮง แล้วก็สามหางนะคะ ท่านผู้ชม ผู้อยู่ไกลอาจสิบ่เห็นเนาะครับ ครับผม ครับผม เพิ่นถอดออกมาสามคู่นี่ก็สิมี 65 41 แล้วก็ 34 โอ้ ครับ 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 เข้าใจแล้วครับ ถอดออกมาจากหกคู่ ครับผม เหลือสามคู่ ครับผม ครับ นะครับ บัดทีนี้สิให้เซียนติ๊กเพิ่นถอดเด็ดๆจักคู่ก็ได้ ที่มั่นใจ เหลือคู่เดียว ออกบ่ออก ถอดให้เหลือคู่เดียว มาบ่มาบ่รู้ สิให้เพิ่นถอดให้เหลือคู่เดียว ออกบ่ออกบ่รู้ ครับ แต่ว่า เอามักเลย เท่าที่รู้ก็คือ มัก 34 อ๋อ 34 นะครับ ครับ ครับ มัก 34 ค่ะท่านผู้ชม ตัวเดียวค่ะท่านผู้ชม มักที่สุดเนาะค่ะ นี่ มักที่สุด 34 โอ้ ครับ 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 34 ค่ะท่านผู้ชม แต่ว่าติ๊กไม่รู้ว่ามันจะเข้าไหมนะ ชอบ 34 มากที่สุด แต่มันเป็นความชื่นชอบ ใช่ค่ะ มันเป็นเลขที่ติ๊กมัก ครับ นี่คือบัดทีนี้เพิ่นถอดออกมาแล้วว่า คันให้ลงทุนคู่เดียวเพิ่นสิแค่ 34 คู่เดียวนะครับ 34 เน้น 34 เน้น เท่านั้นนะคะ 34 ท่านผู้ชม คู่เดียว ครับ แสดงว่าสองคู่นี่เป็นคู่รองนะครับ ระหว่าง 65 กับ 41 กันไว้ ครับ คู่กัน คู่กันนะคะเนาะ อันนี้เด่นเนาะค่ะเนาะ หางเดียวโดดๆ ที่เด็ดเลยล่ะครับเนาะ แนวทาง จ้ะ ชอบโดยส่วนตัว เลขสามตัวคือ 715 715 ครับท่านผู้ชม 715 เด่น 3 รอง 5 จับตัวเด่นให้ก็มีหกคู่เนาะค่ะเนาะ เลขสองตัวนี่ จับตัวเด่นให้มีหกคู่ มี 61 65 05 45 41 34 แต่เซียนติ๊กเพิ่นวงกลมให้เด่น 34 เด้อค่ะท่านผู้ชม เด่น 34 รอง 65 41 เลขสามตัวนี่มีสามหางค่ะท่านผู้ชม มี 640 537 715 เซียนติ๊กเพิ่นชอบ 715 ท่านผู้ชม เน้นๆ 715 ค่ะท่านผู้ชม ประจำงวดวันที่ 17 ก.พ. 65 เนาะค่ะเนาะ แคปหน้าจอไว้เบิ่งเด้อค่ะท่านผู้ชม สำหรับคลิปนี้ทองมีสามดาวกะสิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ เฮงเฮงรวยๆ สวัสดีค่ะ